法國總統馬克宏是宣布承認巴勒斯坦是一個國家，伊認為這馬上蓋重要的代誌，就是予這加薩的戰爭會當趕緊結束，來解決人道危機。啊，若巴勒斯坦自治政府是有共馬克宏說多謝，也毋過這以色列總理抑閣有美國華府呢是強烈批評，美國的國務卿魯比歐甚至講這個決定實在是傷過衝動啊。 Je crois à la nécessité d'unir nos voix à Paris, à Londres et partout ailleurs pour reconnaître un État de Palestine et initier cette dynamique politique qui est la seule conforme à une perspective de paix. 雖然法國總統馬克宏7月中旬就已經預告伊會按呢做，毋過這是伊佇社群平台正式發文，表示法國會保持對中東實現公正閣久長和平的歷史承諾，正式承認巴勒斯坦國。這個舉動也是引發真大關注。馬克宏表示，這馬上要緊的是加薩停火，放出人質，並且向加薩的人民提供大規模的人道援助。另外，愛解除哈馬斯的軍事能力，落尾建立一個非軍事化、完全承認以色列的巴勒斯坦國。以色列總理納坦雅胡雖對馬克宏發布強烈的譴責，伊認為這是咧獎勵恐怖主義，也可能致使中東出現另外一個伊朗的代理勢力。巴勒斯坦政府是表示感謝佮歡迎，毋過也有巴勒斯坦的民眾想欲知影這個政治聲明敢會當變做實際的。 احنا نحترم اي دوله في العالم تحترم حقنا اقامه دولتنا وجودنا، هذا اشي مفروغ منه، بس يا هل ترى هذا الاعتراف راح يكون بس قدام العالم نعترف باقامه دوله فلسطينيه؟ 法國民眾也認為講，無實際行動承認巴勒斯坦國，代誌干焦做一半。 So I don't see, like, recognizing something is not doing any sanctions on Israel. Like, it's not. It's an action that is maybe symbolic, but it's not an action that has any impact right now. Et aujourd'hui, là, le plus important n'est pas la question de la reconnaissance dans l'État de la Palestine. Là, l'urgence, c'est les Gazaouis qui vont disparaître. 目前全球已經有超過142個國家承認巴勒斯坦的國家地位。聯合國旗下機構也警告，每五個加薩囡仔就一個營養不良，情形是日日惡化。根據加薩衛生部的數據，干焦7月份加薩就40人枵死，其中16人是囡仔。公視新聞翁如梅編譯。